అదే గైస్, ఇది వచ్చేసరికి 1000 లీటర్ పెప్సీ ఫ్రిడ్జ్ అనమాట. ప్రాబ్లం ఏంటంటే ఫ్రిడ్జ్ అనేది కొంతసేపు కూలింగ్ అయిన తర్వాత అయితే ఆగిపోతుందని కంప్లైంట్ అయితే వచ్చింది. మనం అయితే వెళ్ళి చెక్ చేస్తాం. చూసుకున్నట్లయితే మనం ఇక్కడ కండెన్సర్ అయితే బ్లాక్ అయితే అయిపోయింది. ఇప్పుడైతే దాన్ని అయితే క్లీన్ అయితే చేసుకుందాం. ప్రాబ్లం ఏంటంటే కండెన్సర్ బ్యాక్ సైడ్ ఉండే ఫ్యాన్ మోటార్ అనేది ఫెయిల్ అయిపోవడం ద్వారా హీట్ అనేది లోపలే ఉండిపోయి కంప్రెసర్ అయితే డ్రిప్ అయితే అయిపోతుంది. ఇప్పుడైతే మనం కొత్త ఫ్యాన్ మోటార్ అయితే రీప్లేస్ చేసుకోవాల్సి ఉంటుంది. సో ఇప్పుడైతే మనం కొత్త ఫ్యాన్ మోటార్ అయితే తీసుకొని వచ్చి రీప్లేస్ అయితే చేస్తున్నాం. సో ఈ విధంగా ఫ్యాన్ మోటార్ అయితే రీప్లేస్ చేసుకోవడం ద్వారా మన ప్రాబ్లం అయితే సాల్వ్ అవుతుంది. సో ఇప్పుడైతే మనం కొత్త ఫ్యాన్ మోటార్ అయితే ఫిట్ చేసి టెస్టింగ్ అయితే ఆన్ చేసుకోవాల్సి ఉంటుంది. ఇప్పుడైతే మనం టెస్టింగ్ అయితే ఆన్ చేసుకున్నాం. మన ప్రాబ్లం అయితే సాల్వ్ అయింది. సో ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ అయితే ఫాలో అవ్వండి. థ్యాంక్ యూ.